ఉత్తర తెలంగాణపై అల్పపీడన ప్రభావం కంటిన్యూ అవుతోంది. వాగులు ఉధృతంగా ప్రవహిస్తుండటంతో చాలా గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. ఉమ్మడి ఖమ్మం జిల్లాలో పడుతున్న వర్షాలతో జనజీవనం స్తంభించింది. భద్రాద్రి కొత్తగూడెం జిల్లాలో ఎడతెరిపి లేకుండా కురుస్తున్న వానలతో వాగులు పొంగి పొర్లుతున్నాయి. దీంతో గిరిజన గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. వరద నీటితో పొలాలు నిండి ఇసుక మేటలు వేయటంతో రైతులు ఆందోళన చెందుతున్నారు. అశ్వరావుపేట మండలం అసుపాక దగ్గర వాగు ఉధృతంగా ప్రవహిస్తుండటంతో రోడ్డు కొట్టుకుపోయింది. అటు అనంతారం, జగన్నాథపురం గ్రామాల మధ్య రోడ్డు కొట్టుకుపోవడంతో 20 గ్రామాల మధ్య సంబంధం తెగిపోయింది. చాలా చోట్ల కరెంటు స్తంభాలు నేలకొరిగి తీగలు పంట పొలాల్లో పడ్డాయి. వాగు ఒడ్డున ఉన్న పొలాలు కూడా మొత్తం పచ్చి చేనులు వేసి ఉన్నామండి, మొత్తం మునిగిపోయినాయండి. వరి బాడలు కూడా కొన్ని కొట్టుకుపోయినాయండి. ఇసుక మేటలు వేసేసి మొత్తం అసలు మొక్కలు కూడా అసలు లేవు. మొత్తం కూడా అసలు మోటార్లు చూస్తే మోటార్లు మొత్తం ఫుట్బాల్ సెక్షన్స్ ఇవన్నీ ఏది కూడా కనిపించలేదని మొత్తం కొట్టుకుపోయినాయండి. 9ంటికి గేదెలు పట్టుకొని వాగు దాటి మేపటానికి వస్తే బాగా వచ్చేసింది వాగు. నిన్నటి నుంచి ఇప్పుడు దాకా అవకాశం లేదు. ఇప్పుడు కూడా మొత్తం గాడి కొట్టేసి దాటడానికి అవకాశం లేదు. నిన్నటి నుంచి ఆకలితోనే ఉన్నా. మేము ఎప్పుడు చూడలేదండి ఇంత వర్షం. మరి ఇప్పుడు వచ్చింది, ఈ పొలాలన్నీ కొట్టుకుపోయినాయి. మరి మేము ఏం చేయాలో ఏంటో మాకైతే తెలుస్తలేదు. మరి అది మేమైతే ఎప్పుడు చూడలేదు. ఎంత ఈ వయసు వచ్చినా కూడా మాకు తెలియదు.